오빠 근데 슬릭백 할 줄 알아? 몸백? 야 지금 스내기통을 쓰레기 치고 있는데 몸백이래 백이 어딨어 이게? 스내기 백! 이거 키운 거 봐봐 많이 자랐지? 아니 그니까 슬릭도 할 줄 아냐고 그거 뭐 공중 날아다니는 거? 어 그건 쉽지 인마 나와 보여줄게 그냥 해볼게 공부 안 들었지 춤을 25년을 췄는데 해? 지금 해? 응 간다 간다 응 슬릭백 슬릭백